강원도 원주의 소문난 집. 사람들이 이곳을 찾는 특별한 이유가 있다는데요. 사장님, 저희 목살 5인분만 주세요. 저희 삼겹살 12분 같은 5인분 주세요. 손님들의 주문과 함께 위풍당당하게 등장한 돼지고기. 초벌구이를 마친 돼지고기는 겉은 바삭, 속은 부들. 요 맛있게 익어가는 아름다운 소리 들리시나요? 그렇죠. 돼지고기엔 요 상추쌈이 빠질 수는 없죠. 부드러운 삼겹살에 매콤한 김치를 올려 한 입에 호로로. 두 눈이 번쩍 뜰 만큼 놀라운 그 맛. 그런데 정동진역으로 가자. 여기 있어요? 정동진역으로 간다고요? 손님들의 좌석을 따라 쭉 늘어선 기차역 편말들. 아니 이게 다 뭔가요? 기차 여행을 하는 듯한 기분을 만끽할 수 있다는 이곳. 그냥 다리 뭔가? 저거 맛있겠어, 저거. 상추대자, 상추대자. 저거 고사리. 자꾸 내리라 그러지. 여기는요, 반찬을 자기가 먹고 싶은데 뭐 한참 걸러 먹을 수 있는 곳이라서 그게 최고 좋은 거예요. 빨리빨리 집어야 된다고. 기차가 너무 빨리빨리 지나가니까 기차가 초특급인가 봐. 너무 빨리빨리 지나가요. 여기는 반찬이 막 돌아가서 재밌어요. 반찬이 돌아간다고요? 어디요? 어머나 어머나. 이건 회전 초밥집에서나 보던 그 레일? 손님상 옆으로 갖가지 반찬을 싣고 쉴 새 없이 돌아가는 회전 레일. 빛깔 갖가지 고기도 다양한 반찬과 함께 줄을 잇고 있는데요. 빨리 집어야겠어요. 이렇게 진짜. 기차역에 앉아 돌아가는 회전 레일을 보고 있노라니 정말 기차 타고 맛집 여행 떠나는 것 같은 기분이겠어요. 이미 고기는 별로 안 남았어요. 귀여운 꼬마 승려도 반찬을 싣고 달리는 회전 레일의 매력에 푹 빠진 것 같네요. 돌아가는 반찬 앞에 지금 NOW! 손님들이 필요한 건 스피드! 되게 잡채. 마음에 드는 반찬을 콕 집어 상위로 옮기는데요. 빈자리가 없네요. 메인에 따라서 내가 먹고 싶은 걸 골라 먹을 수가 있으니까 반찬도 많고 다 골고루 먹을 수 있어서 좋아요. 고구마 튀김도 있고 잡채도 있고 김밥도 있고 없는 게 없네요. 한 20가지 정도는 되는 것 같은데요. 갖가지 반찬에 이어 묵직한 자태로 등장한 돼지고기. 아, 이것은 돼지고기계의 절대 강자. 한번 초보를 했네요. 네, 우리를 설레게 하는 그 이름 삼겹살. 그리고 이것은 고기계의 1인자 자리를 호시탐탐 노리는 부드러움의 대명사 목살. 우와. 여기에 양념. 달콤함이 물씬. 입안에서 살살 녹아 한 번 빠지면 헤어나올 수 없다는 마성의 매력 양념갈비까지. 빠져들겠어요, 진짜. 외식 메뉴 슈퍼스타 돼지고기 오총사와 KBS